Yeti group prop Yeti my problem mentoring I ប្រកាសរបស់មេដាកម្ពុជាយើងនៅតែមានអំពើអយុត្តិធម៌ក្នុងសង្គមខ្មែរសព្វថ្ងៃតែបង្កបង្កើតឡើងដោយរបបវិរិឆាហ៊ុនសែនមកលើសិទ្ធិសេរីភាពគ្រប់បែបយ៉ាងរបស់ប្រជាប្រដ្ឋខ្មែរយើងដែលបានបដាលឲ្យមាននៅទុកវេទនីអត់ព្រំដែនដល់ប្រជាប្រដ្ឋខ្មែរណាដែលមិនបានគ្រប់គ្រងគូនយោបាយក្បត់ជាតិរបស់របបវិរិឆានេះ ទោះជាពូវាបានប្រើវិធីស្មុគគ្រប់លោកដឹកជាផ្លន់យកដីធ្លីរបស់ប្រជាប្រដ្ឋក្រីក្ររហូតដល់ជិតមួយលានករណីមួយមហើយក្តីមានការបាញ់សម្លាប់ប្រជាពលរដ្ឋរាប់មិនអស់ក្តីមានការបំពានចាប់សកម្មជនបដិឆັງយុទ្ធនាគប់ដោយអំពើអយុត្តិធម៌ក្តីគឺរបបនេះរិះគន់សង្ស័យធ្វើបានទាំងអស់តែ នៅពេលបិទបាំងនៅអំពើរំលោភច្បាប់ទីការបំពេញលើសិទ្ធិរបស់ប្រជាពលរដ្ឋខ្មែរនេះនេរិឆានហ៊ុនសែនដែលបានកាន់អំណាចជាង30ឆ្នាំមកហើយនេះបែរទៅជាខ្លែងសម្ដីវិប្រហាទៅលើគណបកសង្គ្រោះជាតិថាជាអ្នកបំផ្លាញនៅលទ្ធផលមិនត្រឹមតែបំផ្លាញចោលនៅលទ្ធផលរបស់ឆ្នាំទី ក៏ប៉ុន្តែគេបានឈានទៅបំផ្លាញប្រទេសជាតិតាមរយៈការធ្វើឲ្យមនុស្សស្លាប់តាមរយៈនៃការតវ៉ាដទៃទៀតដែលបំផ្លាញកណ្ដាលសន្តិភាពសេដ្ឋកិច្ចនិងសង្គមរបស់ប្រទេសជាតិរបស់យើងសម្ដីរបស់នេរិឆានហ៊ុនសែនប៉ុណ្ណេះបានចង្អុលបង្ហាញឲ្យឃើញថាបុគ្គលនេះពិតជាមានសារធាតុជាសត្វនេរិឆានមិនអាចប្រកែកបានដាច់ខាត ព្រោះសម្ដីខាងលើនេះបញ្ជាក់ឲ្យយើងរឹតតែឃើញថាវាជាមនុស្សគ្មានសច្ចធម៌ក្នុងខ្លួនតើសោះគឺវាចេះតែនិយាយមូលបង្កាច់អ្នកដទៃហើយកលៃថាមានតែខ្លួនវាជាអ្នកដែលល្អបរិសុទ្ធត្រង់នេះបងប្អូនរួមជាតិបានដឹងគ្រប់គ្នាវិញមកហើយថាតើនរណាបណាដែលខ្លាចចាញ់ឆ្នោតហើយបែរទៅជារោគរឿងរោគ ល្បិចដល់សែនថោកទៀតធ្វើវិសោធនកម្មគណៈបកមករំលីគណៈបកសង្គ្រោះជាតិនោះទាំងអស់នេះមិនមកពីដេញឆានហ៊ុនសែននេះទេឬដែលបញ្ជាឲ្យសភាឯកបកសម្បងវិចោសភាខាងគណៈបកប្រជាជនឲ្យធ្វើច្បាប់បំពេញលើច្បាប់ប្រដ្ឋធម្មនុញ្ញនៃប្រជាជាតិនៃកម្ពុជាសម្បងវិចោវិញឲ្យរំលីគណៈបកសង្គ្រោះជាតិនោះ មកដល់ចំណុចនេះយើងសួរទៅដេរិឆានឯងថានេះឬជាច្បាប់របស់ពួកដេរិឆានឯងឬយ៉ាងណានេះវាជាច្បាប់ព្រីទេថ្មឡើយព្រីមុននឹងមានគ្រោះថ្នាក់ដល់ខ្លួនគួរតែរៀនកែគំនិតមុននោះពេលនោះយើងសូមព្រមានដល់ដេរិឆានឯងថាពិភពលោកនេះមិនមែនមនុស្សដេរិឆានដោយឯងនេះជាអ្នកគូសបន្ទាត់ ឲ្យសង្គមខ្មែរដើរតាមនោះទេមនុស្សខ្មែរមួយភាគធំស្ទើរទាំងអស់លោកបានយល់ពីរបៀបប្រព័ន្ធដឹកនាំប្រទេសច្បាស់ណាស់ហើយការបោកបញ្ឆោតការគំរាមកំហែងទៅលើប្រជាពលរដ្ឋលែងមានប្រសិទ្ធភាពតទៅទៀតហើយទន្ទឹមនឹងការបោកប្រាស់របស់វិរិឆានហ៊ុនសែននេះយើងសូមលើកយកចំណុចដ៏សំខាន់មួយ ដែលបានផ្ដោតទៅលើបញ្ហាសិទ្ធិមនុស្សដែលមានលំនាំថាតាមឯកសារនៅទីក្រុងជឺណែវប្រទេសស្វីសកម្ពុជាជាប្រទេសមួយក្នុងចំណោមប្រទេសដទៃដែលបានព្រមព្រៀងភ្ជាប់ចំណងតាមផ្លូវច្បាប់និងអនុសាសន៍អន្តរជាតិស្តីអំពីច្បាប់មនុស្សធម៌ច្បាប់សិទ្ធិមនុស្សជនភៀសខ្លួននិងច្បាប់ព្រហ្មទណ្ឌជាច្រើនច្បាប់អន្តរជាតិនីមួយៗ ក្រោយមកធ្វើឡើងយោងភ្ជាប់ទៅនឹងច្បាប់ពីមុនពីមុននឹងតភ្ជាប់ពីរដ្ឋឬពីរបបមួយទៅរបបមួយក្នុងសន្តិសុខពិភពលោកស្តីអំពីសិទ្ធិមនុស្សឆ្នាំ 1993 171ប្រទេសរួមនឹងអង្គការក្រៅរដ្ឋាភិបាលចំនួន 800 ណាក់ប្រារព្ធឡើងនៅទីក្រុងវីយែននៃប្រទេសអូទ្រីស
ที่บ้านอนุมัติหรือไอ้กษัตริย์ใบบัดมุ้ยในทั้งไอ้ที่มาไปพระมิถนาเฮาตาเสกได้ประกาศอีกกรงเย็นหนึ่งคำวิธีวิธีนาการอนุวัตได้มีเมตรามร้อยเมตราเมตราที่มุ้ยใจท่าสติมนุหนึ่งเสรีเทียบที่กูกรึ๊บเฮียสติได้บานที่กำเนิดระบองมนุโลกกรุบกรุบพิการกับเปี๋ยในการเลือกกลุ่มปกสติหนึ่งสไลเทียคือจิการตัวคอเตอร์ดัมบุ้งมัมพัดในรัฐบาลระบอบปฏิสังขวงเมตราปีใจตามนุกกรุบปองสมองกรุบพันละกรุบพันละหนึ่งกรุบเพศเมียนสติกำนักลงวิสนาครูนเด็กครูนายสามสติได้เมียนนี่ที่อายกำนักสถานเพียบหรือลาขั้นนโยบายระบบกีดอยเสรีดอยสวยโรคกิจอาภีวันเสตกิจสังคมกิจหนึ่งครับเพราะระบบกีดอยเสรีดอยพิจารณาหรือสถานการณ์พิเศษพิเศษอมพีมนุษย์โลกรวมนกรมนิมนานิคุมหรือรูปเพียบเซนเซในการตรุษตรากันกับอมพีสันละบอร์ตีสันนิษฐานพบโลกสดายอมพีสติมนุษย์ตัวทุกคนปีสติมนุรบบมนุครุภิตาหนึ่งจัตตาวิทยานกาสรอบฉบับมวยอนุลอมตามหอมมนุษย์สหประชาชาติดามใบคู่อ่อยลึกที่รูปเรียงนู้สติมันอายดอกหูบานขนมกากรมนักวิสาครวนดอกกุหลาบนู้สนเสร็จปีพบโลกสดายปีสติมนุจัตตุกกาปฏิสัยสติดอลก้ากำหนดวิสนาครูนและครูไหนชี้การรมโลกสติมนุพร้อมแต่งคู่เป็นเจ้าอัมพีสาระสำคัญในการเพื่อเอาเล็กจิรูปเรียงประกอบดาวประสิทธิเพียงจำไหนขนงข้อสัญญาหรือกิจสัญญาพร้อมเปลี่ยนอันตรายเสียได้อัมพีสติสิเวลนั่งสถิตอยู่บ่ายวิ่งพี่จีมวยเมตรามวยใจถ้าตัวจิตนองการในนาที่มันอายดอกยกตีมลุนามวยนึกมาชูบายสิ่งเข้มชีวิตนองกำรนามวยบ่าลอยเงี่ยมองมือระบอบเบริชานนท์แสนวิ่งมาสมบัติมุขชอบไปเลยไอ้กษัตริย์ทำไมมิจฉาสรุปนามของพ่อบุญบุญระดับมวยสมบัติมุขชอบวิ่งรถอมนายรับโอ้โยกทนเทียนจึงเจ็มชีวิตที่มิจฉาตึกในตัวเอากรมกรุษาตะปูมิดแพะหนึ่งสมปันมิดมอลติดอยอัดกึดอัมพีสัตย์ที่หนึ่งพอลประยาวยรมอบไปเชียบรอดหมายลอยกรมและการอำนาจรวมกำหนดชนีบัญชีเลยติดกรรมไปเชียตัวละเราไอ้กระเบื้องจำนวนรับพรำปอนเลียนดอลลาร์โนริยาเป็นรับชั้นตามระยะการคลายวิกายบัตรหายหนึ่งสามสปอนเลียนดอลลาร์เขียนเลยก็วะตามระยะจำนวนคลายมันลำบรักไม่จิตมือเลียนแน่รองกลัวดอยซาเกยกได้ทีก็เอาชมูลเพื่ออาชีพกรรมตุลาการที่บันดาลและทุกข์กระลุยมันรองยึดติดพ่อเอาไปเชื่อบรักไม่ตนสาวปุลิเปอัมเทบันดาลไอซีสมโนนั้นมังกราคาต้อว่าโรคยิติโกตอนนี้คอยรื้อแต่ข้าวถ้ารถอำนาจกึดประยอยเรียกประชีชนตัวตายลุกน้อยสมอางตัวลือพ่อตาสับมัญญายืมคืนถ้าเดริชานนท์แสนบานกำติดประเลงลับที่ประชีชนตัวตายในกัมพูชีหนึ่งบานลมลูกเลยสถิติเชียร์ประทับข้างในเราสะห้าวบ่มปดประเทศประเทศหมายได้เนียนจัดสลายหาเกียรติเนียนตุกปูมตุกแห่งประเทศตัวเชนเอาขนมกันนะปานากระดอยเราจะรวบรวมขี้ตุ่มและบุกกลเดริชานฮอนซานนี้ผมเอาเนียนตัวนาทีกันลำนายชอบสมกีรังสักเติมเนียนนาคำประจียืงมาหุ่ยปีมหากรุอีกาเลือกตึกใดปีสำนักเจ้ายวนจันอันเดริไทยจะปีนบานกรุเดริชาลุนตาณีเดบานสมรัชดาครวมที่คิดเป็นเจียยวนหนึ่งเจียเจนในรูจะหายหรือพระบอกโอ้น้อมมือช่วยเมดากรรมที่เกี่ยงกอง
ที่เข้ามาคิดท่องสาวิจุคลายพิภพโลกเรียกเรื่องจูบองค์ของสัพพิรันมีโซตาสารารมริกดาวิสิกได้กรุปรบานสลายนักมักสมอคุณมันสูงสุดเดียร์ประพานในนิทานหนึ่งจองสมคุณพระมาไทยแต่ก็อ่อนอุ่นบ้านว่าตัวแกจะเงียนเรื่องอายุเมาจึงเรียกมันไปอยู่ตัวนะเปียกปันหนึ่งเรื่องเพื่อปาตกกรรมไงน้องมาตาเยื่อเคยอย่างน่าเติบขมายเยื่อแค่ดังคลุ้นให้เก่าล้างประชังผู้ชังไรแต่กำปองไปจมรุ่ยเมดากัมพูชีเฉลี่ยตกน้องระดาวยูนระดาวจันที่ไรน้องจันวิจังบานตกมาเพื่อเชียจนตัวสำคัญมุ้ยส่งอยู่ใบกระดับกระดาวโยกสมบทจันทางทุบงจังสร้งดาวีอางท้าดับบอลสมบทนี้ที่เชียระบอบเวียตั้งแต่ปีโบราณกาลเมาพระน้องสมัยองเลวนาเมาหนุ่งเงียนตายสำเภาจันเด้ดาวฟูดมนาตัวเมาปีกรองจันตัวชลอยมาลักกาตัวกันสมดเอ็นดีสเลยเตาสมดอารับสมดแปดนึงดอกดาวเวนิสจบหนึ่งอิตาลีมาดอกอารบเลยเนาะการทัวร์ดำเนินเตาสมดวาเชนเรียนมาตั้งแต่ปีสมัยที่จะวางทางคือในศตวรรษที่ประมาณปีดอกตีดอกประกอบนะที่ศตวรรษที่ประมาณใบดอกศตวรรษที่ดอกใบจำนวนช่วยดูรูปเรียงอรบแห่งอินเดียหรืออรบหนึ่งเจนถัดเราคล้องกันดับได้หรือว่าผู้อรับหนึ่งผู้แปดเข็มแสเราสมมติสำคัญคือเจนปีชูสมมติแปดตะเซียตามชเนประเทศอินเดียตะดาวกอสุมาตราหรือชั่วตะตงกังตะดาวสมปองไทยเจนเรียนนี้โดยเชียหันตังกวางเจ้าหังเจ้าหนิงโป้ละช่วยนาสกรรมเชียงเก้คือจนเกียรติชีฟไฟบาปัวนี้เป็นผู้กายเรื่องการเพื่อตำนาตามเพลาสมดนุกกระดอยแต่ที่ดังนั้นผู้ชีฟนั้นเป็นผู้กายโรซี่บ่าผู้กายเชียงเจนประเทศแต่กูอัลบารัมคือเป็นนี่กัมพูชีกัมปงแต่เราเจนติงกัมปงไทยสมดหรือก็ชเนสมดกังมูลยางมุมียึกขณะดาปุยุนบ้านในกำปงกรุบกรองดันใดไปทางน่องระบอบประเทศในเจคาเนียนีน่องประเทศหนึ่งยังเคยท่าประวัติศาสตร์กำปงตายสำได้หรือเอาไว้ดาบานกาดในกัมพูชีกล่าวหรือโกสังซีนปีประมาณร้อยชนามหายนุนมาคือตั้งแต่ปีกราวดาประบาดใจเจธาทีปียกประปนยวนนึงสับสกายนี้ก็กำปองแต่การสตูนลายแล้วกัมพูชีกันดาลมามันอยู่เตะๆหรืออายหนึ่งหาสัตว์เต่ามาโรยชามจิตทำไมกันหนึ่งคล้ายตะจีชนจิตเพื่อติดหนุกน้องประเทศรุ่นเองยำก้าวแต่เงินทำไมได้คอนโทรลขณะปะประเจชนคือประเจชนยวนเจแจ็คบัดพเนจเพิ่มดังมันลือนำพเนจใส่อันเปียวนิวเอาคล้ายกับบอชนาวเอาปัดเล็กมาพย์บ้าเคยกิจเจงมาโชว์ทอดเซลฟี่จะกรมหายก็ประกาศถ้าปวกเจนึงกำโตรกันนะปะพิจิจวนกิธาขณะปะปิจิชนนั่งเวลาอ่อนหน้าตัวอาตัวเต็มเมียนสั่นเดือดซอกให้รีจำร้านรุ่งเรื่องเชียงเต็มหน้าแต่อ้อไม้เต่าตายนำเนี้ยตบบอชนาวอ่อนขณะปะปิจิชนคืออ่อนขณะปะเล็กมาเผยมาใครที่มาเผยรวมบุญแต่กระดาษขโมยนี่บ้านคืนจริงสายตามเฟซบุ๊กเมียนกลมขมายคละก็มุกยูมุกเจนเราประเทศอังกฤษเราออสเตรเลียเราบรังเราเบลจิกละมันดังเยี่ยปวกกัดนี่เยเมนหรือก็นี่เยจมอ้อไออาควางมันชื่อไออาควางก็เหมือนดังแล้วแค่นี้นี่เยปีกรรมกิจกราวหมายจำเมียนกับนาหมื่นบัตรกราวจำลองเชิงทานึกกรรมกิจกราวตายในโลก
cao chướm nào giá đất ở Mỹ cả tỷ năm một phần trong bốn rồi bài tập phẩm bày công nát nên đây là sang xin bàn đầy khmai mình cua bài bài kia từ ngay nhưng khmai prosley dùng sọc đáy mặt đây kề mặt đáy dùng sọ nọ thực thế thì chiêm biên cũng nùng chiêm khmai có đấm ép thì có nứt tuôn tà mốt prom đằng có đại bộc bộc bà rác chai cồn chào. Trọc bèng mê rối rong nằm rầy, quần liêu phùm thmây đầy phuộc mau. Có trọc trọ lái trọc trọ ngào, tức mau bà sát bè trọc bèng. Đại đây tùm niết phò sâu lỗ, đại cổ muôn xô, đại khạch khen, đại prey nô cô, đại sọc trắng, đại bông ạch rắn phò sâu lỗ. Nước phùm xùm ráo, prey kỳ rưu xây, แผดเตียมปรำไกรก็อมสำนอลองหาวสวายโต้งหนึ่งเมโซจีดขมายก็ก็ตรายตั้งปีคือตรายทางกาดหนึ่งทางเล็กนูจำเป็นพลิกดามกุกี้เมียนดำตามวัดตามภูมิขวดโดยกิรีจำเอ็ดพลิกตรายทางกาดคือเปรตรบแกงบนเลี้ยวไข่เครื่องตรายทางเล็กจีดขมายเป็นชายเป็นแจ๊ดเต้ยืนคำบำฟิกพลัชหมอกกรองแคทเพลสตุเป้งคลายตะยินกราวเจียยินบิ้นเจียกิวล่องเครื่องเจียสับเครื่องพลัชสับกรองแต่ขมาแต่งกล้องบุ่มโปร่งพลาใส่กองบาเซียงหรือโจดกขมากราวมินซอกเน่าจำจะบ้ามินเฮาตามยืนโปรอินขมาตามจ้าเฮาไตรเล็กไก่กเฟรย์เคลียพามวงโฮลจองเขาเป็นเป็นคลายยวนเจนเดียกมาชาติเป็นพลิกวัปปะท้อจีดกุมนาตรายก้าตรายเล็กเอ็ดแบกบ่ายเป็นเดอร์จำป้าวินเนียอทรายกราวเฟรย์ปรอฟเอ็ดเวียนกายปีแซ่เปรซังจวนจีดขมาเจียมเนะกุดเต้รึงยุ่มโหนึกเคยจำป้านึกเปรซังโลกช่วยดำร่องช่วยกำโตรอาซอวัปทวาปิงโกอายุนวึกโบสำหรับขมายเปรซองโดนชี้พองต่างลายตุกเมียนรัวซ้ายสไดอัดละไห้ตรำนาระสามรดอกขมายปุ่มเมียนใบใบจำตึกใหญ่องงาเซินกุยประทอยสลับอัดเรียนเมียนสดับยุนเดรถัยสลับเจ้าอ้อยตายขมายประสรัยเมียนสิดสรัยเหลือใดขุนกัมพูชีกราวเปรย์นโกอายุนเมเจ้าลุยประตูนประตูนบานมาเพย์มือคาดนารุกวนอายุนจังยกพนุ่มปิงจีดยิงขมายกรุบรูปกลัวแต่ปร่องคอมพลิกตายองตมโรเวียบานซอกสุดหายคอมพลิกจีดคอมพลิกใส่เนื้อตุกเวทเนียได้ขมายดีดานทอมอันไหนไอเหล่าตัวเป้ชายเหนือเคียมาปีเจ็ดมาใบบาทนี้ควักทว่าสามกี้ยืนตนสาวอาใจตะกาวจังโอจบักกลัวคลายเกรงใจก็มันดาวิเราเพื่อเดินมาได้อโลกาลีเอารุ่ยตุกสบายต่อตมุกได้ฝ่ายเราตายขมาดอกไรบองโอนต่างลายเรากลมตุกจำเอาเจ็ดเกช่วยตมุกบำร่องดอกตุกปุ่มกับใบเราช่วยชวนไอ้เตอร์ประซาชวนยืนคอมเฟิร์เตอร์ประไปกำชวกเนี่ยไอ้ลำซอยไดอาไล่เวกเนี่ยไอ้สิขมังทำไมแล้วเออรับหนึ่งอเมริกรูปร่วมเธอมาได้ไอ้บางครั้งกำชวกเนี่ยไอ้ลำซอยกำลังลูกมังลุยซ้ายทะยืนฉกวดแก้วเหลื่อมสหรัฐอเมริกชนะมาปันประมูลร้อยแปดสิบประมัยบางเชื่อมกันแต่อ่านบรรณาเดชเพราะปุ่มเจสโซกำนาในแง่สมอภัยโตของเจ้ามุนนี้มันเต็กสมบัติบานในเยธาเมียนคล้ายเจ้าสลบจานกรมเนาอังกฤษเนาอเมริกออสเตรเลียบรังบาลจิกละมาหนุ่มเตี้ยวเนี่ยเอ๋คล้ายต่อบอชนาวต์เอาชนะปะยุนบังการกรองกาดักน้ำหรือว่าฮุนไซตอนนี้คือเชียร์สกเรย์อมติวเนียวรบอลโลกีโดมินิกนองเงียมสาคุมคล้ายเราประเทศบรังในเอรอบส
xong ở khóa, ngớp chua là thuê ba trục cầm, nó khai tí mà phê vòng bấy, cạc cả đá, tạp cả đá khỏi ní. Ba, ta hai phò lò vây, bàn chế chân ở khai ngớp lại. Hai, ta ba trục cầm nô. Là nâng thuê nâu bà tê bà ráng, cứ nâng thuê nâu tì nà, xong một chế sát, lô yê đô mê nít chùm riêng bà. Bóng ôn vùng chiếc chế tì cổ rộp. ระบบประชาธิปไตยมหาปกรณ์ลุยคนแสนกลุ่มป้องแต่ตาสมดีบนเปียกประเทศไทยบอกประมงพรานเพื่อไปเจริญขมายหนึ่งมติอันตรายการบอกชนะอันตรายจริงมาเพื่อกบฏการค้ามุกนี้ที่จอมลายมันพกที่บานจับประเทศกระดาษปักสิงคูเชียนคุมแข็งยากบนปีนบนเรือกระดาษประชาธิปไตยโทมวยดอกสุดขนาดดังนวมดอกมรอยดอกกบัยเนี่ยมันเอาชวนโยบายพร้อมโยกอาสนะจังเลยรอสเพียจังเลยคุมสังกัด ยกกระจายชายขึ้นตั้งมาปูจัดบัดหนึ่งชั้นแต่รีขมายจิตมูจนเฮียมปฏิบัดกรมซาปอนเลียนไอเดียหลักหนึ่งหลักบ้องพ้นรูปเจียบจิตกรุ๊ปโอกาสมาดอลไฮปัจจัยเรียขมายตั้งแต่งูโชว์หลังแต่ใบบรรจบละทิชาราสปไตยพลังกาฟิเลียนิอาศัยแค่นี้สหคมขมายในตัวเจ็บบารังนั่นเลยสหคมรบ ส้มกรุบมีมุ่นเลื่อนเชื่อยกระซ้องบองโอนรวมเชียร์บอกโชว์รวมขนมหาปฏิกรรมและเรียบชอมล้างในไทยสร้างที่มาเผยบุ๋มใบกระดาษหามงนี้นั่นที่ของไปเนื้อที่เรียนสัตว์มนุษย์โคกาเดโฮปีเมาปีหนึ่งสามสิบนาทีดาวเมาตามหนึ่งสามสิบนาทีเรียนยิ่งดับใบมุ่ยความเพียรยิ่งดาวบองโอนจุนรวมเชียร์ขนมปฏิสร้างเงือกโชว์ล้างตั้งสุดระบบกวาดคมตัวบอชนาวใบลบใบลอระบบคนแสน บางเรื่องเนี่ยจะบอกชาวไทยระบบประชาธิปไตยนั่งรวมเสียโดยเองปีเตรียมที่เอาอันตรายเชื่อมันต่อสัมผัสเรื่องระบบคนไทยนั่งเฉยไว้ดอกเลยเนี่ยตัวบรรดาสิกาแต่เนื้อขนมนุ่มเมียนลูกคำสิกาเท่าไหร่ใบเตรียมที่เอาเรียบจอมการบอกชาวเสรีนั่งประเทศทั่วไปปัจจุบันเรามีการชูร่วมพิจารณาปะสุขุมเชียร์ส้มอภรรคนหนึ่งอภรรคนตุกจิมุน ส้มชมรีเปลี่ยนอรุณเนียงเงินสนับจิตีกรุบกรับอ่านเขียมเราแต่รองจำไอ้บองโอนกลนคุยและบานโจเจสมาชิกกลุ่มโรงบริเวณโกลยังหายนุ้งช่วยตรวจตรองกิเลสเยี่ยมระบะคณะกรรมการที่การไม่รอเยอะและบานพลังงานเจ็ดท่าหนึ่งเพื่อไอ้กลุ่มโรงดาวตัวมุกโดยแต่บานสัญญา บางส่วนจงเรียนท่านเราจงสัปดาห์นี้ในสาวแค่เสร็จนี้อยู่ไหนนี่จะดีแซ่อยู่ไหนสาวโลกแค่นั้นจบหนึ่งโลกส่วนสมบูรณ์โลกต่างขั้นโลกชิดเท้าหนึ่งโลกซึมบางส่วนดำน้ำตัวเรียนโก้ดำไปเสียยิ้มจุดจุดบูดดูเสือพระเจ้าว่าเยอะว่ะทำไมอาเธอกาบานหรืออย่างไรนะเอาเยอะ บอโจลมาออกกันไหนแล้วกลัวแต่สาตุกมาผมเอาเราไงเราเพียงทางเกรดเวรเราเลี้ยงเราสู้ไอ้สิ่งใดอ่ะสมอคุณมาสมอคุณจุ๊บมาเจ็บดาวหมอกช่วยยังเงี้ยสมาเจ็บแบบนั้นจานเนี้ยก็กันตลอดสมเอาสมาเจ็บแบบเราง่ายง่ายมาปราบเปลวตุ่มเน่หมอกช่วยพร้อมก็เจริญรอบ่า ทำไมเอาเยื่ออาจเงียนเครื่องจะย้อนสำหรับเปล่าๆน้องกาฟื้นจังกาฟื้นไอ้บรรดาบรรดาเต้าโรธาเยื่อรองจำพร้อมแต่เกี่ยวกับปงบริจจำเพื่อขณะบานให้ยังใจได้ใจคลีเคลียยังจับดามประกาศก่อสร้างวัดมุมยังฟื้นกาหรือเยื่อแบบตอนนี้ ยังอาจเฟอร์เราสลายดอกเนยและอาจเฟอร์จังกาบ้านดำดำน้ำบ้านยังกูดักเฟอร์บ้านมันกูตกในเจ้าตัวเตยโดยสับไงนี้อาจเฟอร์ก็กูดักเฟอร์เอาเมียนรูบีเปรียบร้อยตามเต้าตามวิธีสร้างในการเฟอร์ในการสิกรรมยังก็มันเงี้ยเนี่ยการสิกรรมเฮ้ยกันตาโยสรอกจุ่มปัวกุมนิดหรือบอกก่อนยืนในจังเฟอร์บ้าน น้องเปลจะมวยเคลียร์ได้คือเปลได้ยังรองจำกับฝึกพลังเมตวาคุมโรงย้อมก็บานเจะตรงไอกรมหุ้นได้บานช่วยได้เปียส้มฐานะที่องค์การเป็นไฟโรกรมไรเอามูลนิธิควายไปปลุกโลกนึงเกช่วยส้มโกดไฟโอวันซีทรี
ហើយមជ្ឈមណ្ឌលវប្បធម៌ខ្មែរពិភពលោករបស់យើងនឹងតែម្ដងទៅយូរដើមឡើយខ្ញុំហើយនិងសមាជិកគណៈកម្មាធិការបានយល់ស្របគ្នាថាគួរតែយកមជ្ឈមណ្ឌលវប្បធម៌ពិភពលោករបស់ដែរអង្គនឹងទៅដាក់នៅក្រោមដំបូលនៅក្រោមឆ័ត្ររបស់មូលនិធិមិនជាពិបាកទេគេថាអញ្ចឹងប៉ុន្តែដល់ខ្ញុំ บางทีเยสาสูกิเต้เคยทำเรื่องไปสอบสมัยได้แบบนี้โดยยังกินจังเต้อันอย่างที่มาเชนดอร์วัปปะทอยเยอะก็น่าเหมือนตันบางจอชมว่าบาริจิสเตอร์เหมือนตันใส่ก็ส่งโอเคช่วยเพื่อเอาตามมาดองเต้คือเรจิสเตอร์ฟ้องให้ส่งไฟล์วันซีทรีเอาฟ้องคือเนี่ยนะว่าดักเนี่ยสลักเต้จับเรื่องมา ในที่ประธานเคยบันทึกเวทเท่าเทียงให้เงี้ยเจียงเงี้ยเจียงได้มาเช็คมันโดยเยอะหรือทมให้นรัตเขาเนี้ยปีมูลนิธินั้นก็ไม่ยางนำมันเป็นมาโจวินจีสู่บัวนั้นก็ไม่ยางเทียดนักยำโยสรอบให้สมเกจจัดการโจวินจีเอาไอหนึ่งบ้านนกนองเปรย์มวยไทยของมุกหรือใส่หนึ่งการล้างยังบ้านฐานะที่องค์การเป็นใบบองปนดาย จำนวนระบบโลกในเนียงที่อำนาจริเจสไอนั้นมองดอลมาเชมันดอลว่าตัวก็หนึ่งอาจยกเต่ากัดปนประจำสนามบ้านว่าสำหรับจำนวนหรืออำนาจจากปีปีร้อยห้าสิบดอลลาร์ลางเต่าอย่างนี้ก็เรื่องไปจำเนียนอย่างได้บ่ในช่วงนี้ผมก็หนึ่งมันต่อสมผมเปลี่ยนเนียวไอ้บองโอนได้มันตันบานบังมันไล่สมาชิก กรุ๊ปส่งช่วยบ้างไอ้กรุ๊ปกรุ๊ปเมาส์มาทำไมยังอ่านเพื่อการต่อตมกบานไอ้สมาชิกต้องอ้อแต่ครูชยอมนึงอย่างบองโอนเจอสมาชิกต้องจุ่มวิ่งต่างหลายนึงแล้วเจอสมาชิกสถาปนิกมาบองปีหายนึงก็กูแต่ช่วยกุมโรคบ่อยเยอะมือชั้นมือหุ่นมารอยดลาเมาส์คิดถ้ามีมันหัวปีสมัติเพียบเลยมา เราชนะปีนสามัญในนี้ยังมันจำบัดสมใสปีโลกในเมียงเตี้ยเตะเพราะแต่ผู้เยี่ยนเราชนะบานลุยประมาณร้อยเรียนหายแต่ราชการเราตอบว่าตอนนี้ในยุติในใจแค่ที่จำสมมันจับแต่ทำยังไงมาเมียนเนี่ยปีศกบารังปัจจัยอีเมลมาเรื่องปุตตุงเงี้ยไอ้กำลังเลยสมโตที่จะจำอ่านหายชื่อก็บ้าว่า ซ้ำมันโยมอ่านจูนเนี่ยสับเพราะเราอ่านรุ่นนี้ชีกมาเอฟพีเอาโลกเอ็ดดานี่เดียวห้องบางส่วนเซมาจำเอาคุณคุยแต่คำพยามาเอาเนาะกับบรรทายจำหลับเคยง่ายช่องยูทูบนั่งมันเนี่ยนั่งชัวร์ใส่เจ้าใส่เด้จำเงยเจ้าหรือเจ้าใส่เด้ว่าดานี่เย่ปีดมไรควัก ตมเนี่ยชกูดนั่นเองเฮียเมฆกุเต้เราองโกเราใบยอนไอ้ก็บ่อตรายปีรูปสิมละเราตามแจงนั่งเราตามกำเนิดอัตโนมัติบอกว่าก็จัดตุกตาจัดเจ๊จัดดังกับมันได้เอาแค่เธอที่จะมาจัดจัดปากกายแม่นก็เธอมาได้ยังมันจะไปจะชื่อไอ้ชายเนี่ยมันได้ขนมเป็นนี่ได้ยังมันดังปากควัดทาจัดชกูด มันยืนชูดไม่ใช่ไหมส่งกรมรีบวัวตกมาเกิดมีเย่ปรับเทศจอกไม้มาปีบรังปีไอตาเทศจอกเอาเรื่องนี้ในสัตว์ที่กระปั้น